Ἀγαπητὸ 3, λίβρο 3, δελαέτικα Εὐδήμου κουτ' δός. Δεύτερον. Σχεδὸν γὰρ ταῦτα μάλιστα καλοῦσι τοὺς μὲτ ἐπ᾽ ᾧ ζωῆς δεῖ κινούμενος τὸν τοὐμόν, ἀλλὰ προπελαχιζομένους εὐχερῶς καὶ ταπεινοὺς πρὸς τὰς ὀλιγορίας. Ἔστι γὰρ ἀντικείμενον τοὶ μὲν τακοῦ τὸ μολύς, τοὶ δὲ ρεμᾷ τὸ σπόδρα, τοὶ δὲ πολλοῦν χρονὸν τὸ ὀλίγον λουπευσαῖ ταύτην τὴν λουπὴν ἣν καλοῦμεν τοὐμόν. Τρίτον. Ἐπὶ εἴδος περ καὶ ἐπὶ τῶν ἀλλῶν εἰπομέν, καὶ ἐν ταύταις τὴν ὑπερβολὴν καὶ ἐλλείψεις, ὁ μὲν γὰρ κάλεπος τὸ οὕτως ἐστιν, ὃ καὶτατὸν καὶ μᾶλλον πασχὸν καὶ πλείω χρονὸν καὶ ὅτ᾽ οὐ δεῖ καὶ ὁποοις οὐ δεῖ καὶ ἐπὶ πολλοῖς. Ὁ δανδραποδοδὲς τοῦ ἀντιόν, δέλων ὅτι ἐστὶ τις καὶ ὁ μεσὸς τῆς ἀνισοτήτως. Τέταρτον. Ἐπεὶ οὖν ἡμαρτημέναί ἀμφοτεραὶ αἱ ἕξεις ἐκείναί, φανερὸν ὅτι ἐπιεικὲς ἥ μεσὲ τοὐτῶν ἑξὶς. Οὔτε γὰρ προπτειρεῖ, οὔτ᾽ οὐστερεῖς δεῖ, οὔτε οἷς οὐ δεῖ ὠργιζεταί, οὔτε οἷς δεῖ οὐκ ὠργιζεταί. Ὥστ᾽ ἐπεὶ καὶ πραωτὲς ἥ βελτίστῃ ἑξὶς περὶ ταῦτα ταπατή ἐστιν, ἥ καὶ αἱ πραωτὲς μεσωτές τις, καὶ ὁ πραὸς μεσὸς τοῦ καλέπου καὶ τοῦ ἀνδραποδοδοῦς. Κεφάλαιον τέταρτον. Πρώτον. Ἔστι δὲ καὶ ἡ μεγαλοσουκία καὶ ἡ μεγαλοπρέπεια καὶ αἱ ἐλευθεριωτὲς μεσωτήταις. Αἱ μὲν ἐλευθεριωτὲς περικρεμάτων τέσιν καὶ ἀποβολήν. Ὁ μὲν γὰρ χτέσεΐ μὲν πάσεϊ μᾶλλον καιρὸν ἥ δεῖ, ἀποβολεῖ δὲ πάσεϊ λουποῦμενος μᾶλλον ἥ δεῖ ἀνελεύθερος, ὁ δ᾽ ἀμφοτερὰ ἐτῶν ἥ δεῖ ἄσωτος, ὁ δ᾽ ἀμφὸ ὡς δεῖ ἐλευθεριός. Τοῦτο δὲ λέγω τὸ ὡς δεῖ, καὶ ἐπὶ τοὐτῶν καὶ ἐπὶ τῶν ἀλλῶν, τὸ ὡς ὁ λόγος ὁ ὀρθός. Δεύτερον. Ἐπεὶ δὲ κεινοὶ μὲν εἴσιν ἐν ὑπερβολεῖ καὶ ἐλλείψει, ὅπου δὲ ἔσχατα εἴσῃ, καὶ μεσὸν καὶ τοῦτο βελτίστον, ἐν δὲ περὶ ἕκαστον τοὶ ἥ δεῖ τὸ βελτίστον. Ἀναγκὴ καὶ τὴν ἐλευθεριωτήτᾳ μεσωτήτᾳ ἵνα ἡ ἀσωτείας καὶ ἀνελευθερίας περικρεμάτων χτέσιν καὶ ἀποβολήν. Τρίτον. Δικῶς δὲ τὰ κρέματα λέγομεν καὶ τὴν κρεματιστικήν. Ἡ μὲν γὰρ κατ᾽ αὐτὸ κρέσις τοῦ κτήματός ἐστιν, οἰὸν οὔπο δέματος ἢ ἱματιοῦ, ἡ δὲ κατασυμβεβαίκως μὲν, οὐ μὲν τοὶ οὕτως ὡς ἂν ἥ τις ἐστασμοὶ κρέσαιτο τοὶ οὔπο δέματι, ἀλλ᾽ οἰὸν ἢ πώλεσις καὶ ἢ μίσθωσις. Κρέαι γὰρ οὔπο δέματι. Τέταρτον. Ὁ δὲ φιλαργοῦρος ὁ περὶ τὸ νόμισμά ἐστιν ἐσπουδακός, τὸ δὲ νόμισμα τῆς χτέσεως ἀντὶ τῆς κατασυμβεβαίκως κρέσεώς ἐστιν. Πέμπτον. Ὁ δ᾽ ἀνελεύθερος ἂν ᾖ καὶ ἄσωτος περὶ τὸν κατασυμβεβαίκως τρόπον τοῦ κρεματισμοῦ, καὶ γὰρ ἐπὶ τοῦ κατὰ φύσιν κρεματισμοῦ τὴν αὐξέσιν διώκει. Ὁ δ᾽ ἄσωτος ἐλειπεῖ τὸν ἀναγκαίον, ὁ δ᾽ ἐλευθεριὸς τὴν περιουσίαν δίδωσιν. Ἕκτον. Αὐτῶν δὲ τοὐτῶν εἶδε λέγοντα διαφέροντα τοὶ μᾶλλον καὶ ἐτῶν περὶ μορία, ὁ Ἰωχὰν ἑλευθέρως πειδολὸς καὶ κουμπὶξ καὶ ἀσκλοκερδής, πειδολὸς μὲν ἐν τῇ μὲ προϊεσταῖ, ἀσκλοκερδὴς δὲ ἐν τῇ ὅτι οὖν προσιεσταί, κουμπὶξ δὲ ᾧ ἐς πόδρα περιμικρὰ διατεινομένος, παραλογιστὴς δὲ καὶ ἀποστηρετὴς ὦ ἄδικος κατ᾽ ἀνελευθερίαν. Ἕβδομον. Καὶ τοῦ ἀσώτου ὡς αὐτὸς λαπουχθεὶς μὲν ὁ ἐν τῇ ἀτάκτως ἀναλισκεῖν, ἀλογιστὸς δὲ ὁ ἐν τῇ μὴ ὑπομενεῖν τὴν ἀπὸ λογισμοῦ λουπήν. Κεφάλαιον πέμπτον. Πρῶτον. Περὶ δὲ μεγαλοσουκίας ἐκ τῶν τοῖς μεγαλοσουκοῖς ἀποδιδομένων δεῖ διορισαῖ τὸ ἴδιον. Ὥσπερ γὰρ καὶ τὰ ἄλλα ἃ κατὰ τὴν γειμνίασιν καὶ ὁμοιότητα μεκρὶ τοῦ λανθανεῖ πόρῳ προϊόντα, καὶ περὶ τὴν μεγαλοσουκίαν ταύτῳ συμβεβήκειν. Δεύτερον. Δι᾽ ᾧ ἑνιώτε οἱ ἐναντίοι τοῦ αὐτοῦ ἀντιποίουνται, οἶον ὁ ἀσώτος τοῖς ἐλευθέροι καὶ ὁ αὐτάδης τοῖς σεμνοί καὶ ὁ θράσυς τοῖς ἀνδρείοι. Εἴσι γὰρ καὶ περὶ ταῦτα καὶ ὁμοροὶ μεκρὶ τινός, ὥσπερ ὁ ἀνδρείος ὑπομενετικὸς κινδύνων καὶ ὁ θράσυς, ἀλλ᾽ ὁ μὲν ὧδε ὁ δόδει. Ταῦτα δὲ διαπερεῖ πλείστων. Τρίτον. Λέγομεν δὲ τὸν μεγαλοψυκὸν κατὰ τὴν τοῦ ὀνόματος προσεγορίαν, ὥσπερ ἐν μεγεθεῖ τινι ψυχῆς καὶ δυνάμεως, ὥστε καὶ τοὶ σεμνοὶ καὶ τοὶ μεγαλοπρεπεῖ ὁμοίως ἵνα δοκεῇ, ὅτε καὶ πάσαις ταῖς ἀρεταῖς ἀκολουθεῖν παινεταί. Τετάρτον. Καὶ γὰρ τὸ ὄρθος κριναὶ τὰ μεγάλα καὶ μικρὰ τῶν ἀγαθῶν ἐπαινετῶν. Δοκεῇ δὲ ταῦτ᾽ εἶναι μεγάλα, ἃ διωκεῖ ὁ τὴν κρατισθὲν ἕκον ἕξιν περὶ τὰ τοιαῦτ᾽ εἶναι ἕδεα. Πέμπτον. Ἡ δὲ μεγαλοσουκία κρατισθή. Κρινεῖ δὲ περὶ ἑκαστὸν ἀρητὴ τὸ μεῖζον καὶ τὸ ἐλαττὸν ὄρθος, ἀπὲρ ᾧ φρόνιμος ἂν κελευσηῇ καὶ ἡ ἀρητή, ὥστε ἐπισταῇ αὐτῇ πάσας τὰς ἀρετάς, ἡ αὐτὴν ἐπισταῇ πάσαις. Ἕκτον. Ἥ τι δοκεῇ μεγαλοσουκοῦ εἶναι τὸ καταπρονετικὸν εἶναι. Ἑκαστὲ δ᾽ ἀρητὴ καταπρονετικοὺς ποιεῖ τὸν παρὰ τὸν λόγον μεγάλον, οἶον ἀνδρεία κινδύνων, μέγα γὰρ οἴεται εἶναι τὸν ἀσχρὸν καὶ πλῆθος οὐ πᾶν φοβερόν, καὶ σοφρὸν ἑδονὸν μεγάλον καὶ πολλόν, καὶ ἐλευθερίως κρέματον. Ἑβδόμον. Μεγαλοψυκοῦ δὲ δοκεῖ τοῦτο διὰ τὸ περὶ ὀλίγα ἐσπουδαζεῖν, καὶ ταῦτα μεγάλα, καὶ οὐκ ὅτι δοκεῖ ἑτεροὶ τινι, καὶ μᾶλλον ἂν προντισηῖν ἀνὴρ μεγαλοσουκός, τί δοκεῖ ἐνὶ ἐσπουδαίοι ἡ πολλοῖς τοῖς τυγχάνουσιν, ὥσπερ ἀντίφων ἔφη πρὸς ἀγαθῶνα κατεψηφισμένος τὴν ἀπολογίαν ἐπαινέσαντα, καὶ τὸ ὀλιγορὸν τοῦ μεγαλοσουκοῦ μάλιστ᾽ εἶναι πάθος ἴδιον. Ὀβδόν. Πάλιν περὶ τιμῆς καὶ τοῦ ἐσδὲν καὶ πλούτου, περὶ ὧν ἐσπουδαζεῖν δόκουσιν οἱ ἄνθρωποί, οὔτιν προντιζεῖν περὶ τῶν ἀλλῶν πλὴν περὶ τιμῆς. Καὶ λουπετεσοῖτ᾽ ἂν ἑτοιμαζομένος καὶ ἑρχομένος ὑπὸ ἄναξ Ἰοῦ, καὶ καὶρεεῖ μάλιστα τυγκανόν. Ἕνατον. Οὕτω μὲν οὖν δοξεεῖ ἐν ἓν ἕναντι ὡς ἕκεήν. Τοὶ γὰρ ἴναιτ᾽ ἐμάλιστα περίτιμην καὶ καταπρονετικὸν ἴναι τῶν πολλῶν καὶ δοξαῖς οὐκ ὁμολογέσθαι; Δεῖ δὲ τοῦτο διώρησαν τὰς εἰπεῖν. Δέκατον. Ἔστι γὰρ τιμαὶ καὶ μικρὰ καὶ μεγάλαι ἑδικώς. Ἡ γὰρ τοὶ ὑπὸ πολλῶν τὸν τοῦ κοντόν, ἡ τοὶ ὑπὸ τὸν ἀξιὸν λόγου, καὶ πάλιν τοὶ ἐπὶ τινὶ ἡ τιμαὶ διαπερεῖ. Μεγάλαι γὰρ οὐ τοὶ πλετεεῖ τὸν τίμοντον οὐδὲ τὸ ποιοιήμονον, ἀλλὰ καὶ τοὶ τιμίαν ἴναι. Τῇ ἀληθείαί δὲ καὶ ἁρκεῖ καὶ τ᾽ ἄλλα ἀγαθὰ τιμίᾳ καὶ ἀξίᾳ αἱ σπουδαῖς ταῦτα ὡς ἅ μεγάλα ἀληθός ἐστιν, ὥστε καὶ ἁρέται οὐδεμίᾳ ἀνεῦ μεγεθοῦς. Δι᾽ ὧδ᾽ ὅκουσι μεγάλος οὐκ ποιεῖν ἕκασθαι, περὶ ᾧ ἐστιν ἕκασθαι αὐτόν, ὥσπερ εἴπωμεν. Ἑνδέκατον. Ἀλλ᾽ ὁμός ἐστι τις παρὰ τὰς ἄλλας ἁρετὰς μία μεγαλοψυχία, ὥσπερ καὶ ἴδια ἦ μεγαλοψυχὸν τοὐτῶν λεκτεῶν τῶν ἕκονταταύτεν. Ἐπεὶ δ᾽ ἐστιν γενεῖα τῶν ἀγαθῶν, τὰ μὲν τιμίᾳ, τὰ δ᾽ ὡς διώρησται πρότερον, τῶν τοιουτῶν ἀγαθῶν δὲ τὰ μὲν μεγάλα κατ᾽ ἀληθείαν, τὰ δὲ μικρά, καὶ τοὐτῶν γενειοῖ ἀξιοῖ καὶ ἄξιουσιν αὐτούς, ἐν τοῦτο εἷς ἐζητέται ὡς ὁ μεγαλοψύχος. 12. Τετρακὼς δ᾽ ἀναγκαὶ διαπερεῖν. Ἔστι μὲν γὰρ ἄξιον εἶναι μεγάλον καὶ ἄξιουν ἑαυτὸν τοὐτόν, ἔστι δὲ μικρὰ καὶ ἄξιόν τινα τελικοῦτον καὶ ἄξιουν ἑαυτὸν τοὐτόν, ἔστι δ᾽ ἀναπαλὴν πρὸς ἑκατέρα αὐτόν. Ὁ μὲν γὰρ ἂν εἴη τοιοῦτος ὁ ἄξιος, ὃν μικρὸν μεγάλον ἄξιουν ἑαυτὸν τὸν ἐν τιμὸν ἀγαθόν, ὁ δὲ ἄξιος ὃν μεγάλον ἄξιοεῖ ἂν μικρὸν ἑαυτόν. Τρίτον καὶ δέκατον. Ὁ μὲν οὖν ἄξιος ὃν μικρὸν, μεγάλον δ᾽ ἄξιον ἑαυτὸν ψεκτός, ἀνοητὸν γὰρ καὶ οὐ καλὸν τὸ παρὰ τὴν ἀξίαν τυγκανεῖν, ψεκτὸς δὲ καὶ ὡς τις ἄξιος ὃν οὐ ܦαρκοντὸν αὐτοὶ τὸν τοιοῦτον μετεκεῖν μὴ ἄξιοεῖ ἑαυτόν. Τέταρτον καὶ δέκατον. Λείπεται δὲ ἐν ταύτᾳ ἔναντιος τουτοῖς ἀμφοτεροῖς, ὡς τις ὃν ἄξιος μεγάλον ἄξιοεῖ αὐτὸς ἑαυτὸν τοὐτόν, καὶ τοιοῦτός ἐστιν ὁ ἄξιουν ἑαυτόν, οὗτος ἐπαινέτως καὶ μεσὸς τουτῶν. Πέμπτον καὶ δέκατον. Ἐπεὶ οὖν περὶ τιμῆς αἴρεσιν καὶ κρεσῖν καὶ τῶν ἄλλων ἀγαθῶν τῶν ἐν τιμῷ ἄρίστέ ἐστι διαθέσεις ἡ μεγαλοψυχία, καὶ τοῦ ἀποδίδωμεν, καὶ οὐ περὶ τὰ κρέσιμα, τοὶ μεγαλοψύχοι, ἀμὰ δὲ καὶ αἱ μεσωταὶ αὐτῇ ἐπαινόταται. Δέλον ὅτι καὶ ἡ μεγαλοψυχία μεσωτὴς ἂν εἴη. Ἔκτον καὶ δέκατον. Τῶν δ᾽ ἐναντιῶν, ὥσπερ διεγράψαμεν, αἱ μὲν ἐπὶ τὸ ἄξιουν ἑαυτὸν ἀγαθὸν μεγάλον ἂν ἄξιον ὄντα καυνωταῖς, τοὺς τοιοῦτους γὰρ καυνοὺς λέγομεν, ὡς οἱ μεγάλον οἶονται ἄξιοι εἶναι οὐκ ὄντες, αἱ δὲ περὶ τὸ ἄξιον ὄντα μὴ ἄξιουν ἑαυτὸν μεγάλον μικροψυχία, μικροψυχοῦ γὰρ εἶναι δοκεῖ, ὡς τις ὑπαρχὸν τὸν δι᾽ ܗ δίκαιος ܗν ἑξιουτῷ, μὴ ἁξιοίμετ᾽ ἑνὸς μεγαλοῦ ἑαυτόν, ὥστ᾽ ἀνακαὶ καὶ τὴν μεγαλοψυχίαν εἶναι μεσωτητὰ καυνωτητὸς καὶ μικροψυχίας. Ἑβδόμον καὶ δέκατον. Ὁ δὲ τετάρτος τὸν διορισθέντων οὔτε παμπάμψεκτος οὔτε μεγαλοψυχός, περὶ οὐδὲν ܗ κῶν ܗν μεγετός. Οὔτε γὰρ ἁξιὸς οὔτε ἁξιοεῖ μεγαλόν, δι᾽ ᾧ οὐκ ἑναντιός. Ὄγδον καὶ δέκατον. Καὶ τοὶ δοξεῖ ἐνχάν ἑναντίον εἶναι τοὶ μεγαλὸν ἁξιοεῖ ὧν τι μεγαλὸν τὸ μικρὸν ὄντα ἁξιῶν, μικρὸν ἁξιοῦν ἑαυτόν. Οὐκ ἔστι δ᾽ ἑναντιός οὔτε τοὶ μὴ πεμπτὸς εἶναι, ὡς γὰρ ὁ λόγος κελευεῖ ἕκ᾽ εἶ. Καὶ ὁ αὐτός ἐστι τειπουσεῖ τοὶ μεγαλοψυχοῖ, ὃν γὰρ ἁξιοεῖ, τοῦτον ἁξιοῦσιν αὐτοὺς ἁμπῶ. Ἔνατον καὶ δέκατον. Καὶ ὁ μὲν γενοεῖτ᾽ ܗν μεγαλοψυχός, ἁξιωσεῖ γὰρ ὃν ἐστὶν ἁξιός, ὁ δὲ μικροψυχοὺς, ὡς ὑπαρχὸν τὸν αὐτοῖ μεγαλὸν κατὰ τὴν μὲν ἀγαθὸν οὐκ ἁξιοεῖ, τί ܗν ἐποίει, ܗ μικρὸν ἁξιὸς ܗν; ܗ γὰρ ܗν μεγαλὸν ἁξιῶν καυνὸς ܗν, ܗ ἑλαττονὸν ἔτι ἑκοστόν, δι᾽ ᾧ καὶ οὔτεις ܗν εἰποῖ μικροψυχόν, ܗ τις μετοικὸς ὃν ἄρχειν μὴ ἁξιοεῖ ἑαυτόν, ἀλλ᾽ οὐπ᾽ ἐκεῖ; Ἀλλ᾽ ܗ τις εὐγενὴς ὃν καὶ ἡγουμενὸς μέγα εἶναι τὸ ἄρχειν. Κεπαλαῖον ἕκτον. Πρῶτον. Ἔστι δὲ καὶ ὁ μεγαλοπρεπὴς οὐ περὶ τὴν τυχοῦσαν πρᾶξιν καὶ προχειρεσιν, ἀλλὰ τὴν δαπανήν, ἐμὲ ποῦ κατὰ μεταφορὰν λέγομεν. Ἀνεῦ δὲ δαπανῆς μεγαλοπρέπεια οὐκ ἔστιν. Τὸ μὲν γὰρ πρεπὸν ἐν κόσμῳ ἐστιν, ὁ δὲ κόσμος οὐκ ἐν τῶν τυχόντων ἀναλωματών, ἀλλ᾽ ἐν ὑπερβολεῖ τῶν ἀναγκαίων ἐστιν. Δεύτερον. Ὁ δὲ ἐν μεγαλεῖ δαπανεῖ τοῦ πρέποντος μεγεθοὺς προχειρετικὸς, καὶ τῆς τοιαύτης μεσωτητὸς καὶ ἐπὶ τῇ τοιαύτῃ ἑδονεῖ ὁρεκτικὸς, μεγαλοπρεπής. Τρίτον. Ὁ δὲ ἐπὶ τὸ μεϊσδὸν καὶ παραμελώς, ἀνωνυμός. Οὐ μήν, ἀλλ᾽ ἐκεῖ τινα γειτνιάσιν, οὖς καλουσί τινες ἀπειροκαλοὺς καὶ σαλακωνάς. Οἰὸν ἐ ἐς γαμὸν δαπανῶν τις τοῦ ἀγαπητοῦ, πλουσιὸς ὢν, δοκεῖ πρέπειν ἑαυτοῖ τοιαύτην κατασκευὴν οἰὸν ἀγαθοδαιμονιστὰς ἐστιόντι, οὗτος μὲν μικροπρεπής. Ὁ δὲ τοιούτους δεκόμενος ἐκεινὸς μὴ δόξης χάριν μηδὲ δεῖ ἐξουσίαν ὁμοιῶς τοῖ σαλακωνί. Ὁ δὲ κάθ᾽ ἀξίαν καὶ ὡς ὁ λόγος, μεγαλοπρεπής. Τὸ γὰρ πρέπον κάθ᾽ ἀξίαν ἐστιν. Οὔτεν γὰρ πρέπειται τὸν παρὰ τὴν ἀξίαν. Τέταρτον. Δεῖ δὲ πρέπον εἶναι, καὶ γὰρ τοῦ πρέποντος καὶ ἀξίαν καὶ πρέπον, καὶ περὶ ᾧ οἰὸν περιοίκετο γαμὸν ἑτερὸν τὸ πρέπον, καὶ περὶ χαιρομένου, καὶ αὐτοῖ ὑπερ᾽ ἐπὶ τοσοῦτον ἢ τοιοῦτον, οἰὸν τὴν θεωρίαν οὐκ οἴετο Θεμιστοκλεῖ πρέπειν, ἐν ἐποίεσατο Ὀλύμπιας δέ, διὰ τὴν προύπαρξασαν ταπεινότηταν, ἀλλὰ κοίμων ἦ. Πέμπτον. Ὅδ᾽ ὅπως ἑτούκεν ἕκον πρὸς τὴν ἀξίαν, ὁ οὐτ᾽ εἷς τούτων, καὶ ἑπ᾽ ἐλευθεριωτητὸς ὡς αὐτός· ἔστι γάρ τις οὐτ᾽ ἐλευθερίως οὐτ᾽ ἀνελευθερός. Κεφάλαιον ἕβδομον. Πρώτον. Ἐσχεὼν δὲ καὶ τὸν ἅλον ἑκάστα τὸν περὶ τὸ ἔτος ἐπαίνετον καὶ ψεκτὸν, τὰ μὲν ὑπερβολαὶ, τὰ δὲ λήψεις, τὰ δὲ μεσωτητῆς εἰσὶ παθητικαί. Ὁ οἶον ὁ πτονερὸς καὶ ἐπικεῖρε κακῶς. Καθ᾽ ᾅς γὰρ ἔξεοις λέγονται, ὁ μὲν πτονὸς τῷ λουπεσταὶ ἐπὶ τοῖς καθ᾽ ἀξίαν εὐπράττουσίν εστιν, τὸ δὲ τοῦ ἐπικεῖρε κακοῦ πάθος ἐπὶ τῷ αὐτῷ ἀνωνούμων, ἀλλ᾽ ὁ ἕκον δελῶς ἐπὶ τῷ κειρεῖν ταῖς παρὰ τὴν ἀξίαν κακοπραγίαις. Δεύτερον. Μεσὸς δὲ τούτων ὁ νεμεσιτικὸς καὶ ὁ ἐκαλοῦν οἱ ἀρχαῖοι τὴν νεμεσίν, τῷ λουπεσταὶ μὲν ἐπὶ ταῖς παρὰ τὴν ἀξίαν κακοπραγίαις καὶ εὐπραγίαις, κειρεῖν δ᾽ ἐπὶ ταῖς ἀξίαις, δι᾽ ὃ καὶ θεὸν οἶονται εἶναι τὴν νεμεσίν. Τρίτον. Αἰδὸς δὲ μεσωτῆς ἀναισχυντίας καὶ καταπλήξεως. Ὁ μὲν γὰρ μηδεμιὰς πρώτης ζῶν δόξης ἀναισχυντός, ὁ δὲ πάσης ὁμοίως καταπλῆξ, ὁ δέ τις τὸν φαινομένον ἐπιεικὼν ἀἰδεμών. Τέταρτον. Φιλία δὲ μεσωτῆς ἐχθρᾶς καὶ κολακείας. Ὁ μὲν γὰρ εὐχερὸς ἁπάντα πρὸς τὰς ἐπιθυμίας ὁμήλων κολάξ, ὁ δὲ πρὸς ἁπάσας ἀντικρουών ἀπεκθετικός, ὁ δὲ μηδὲ πρὸς ἁπάσαν χέδονεν μηδ᾽ ἀκολούθων μηδ᾽ ἀντιθεινών, ἀλλὰ πρὸς τὸ φαινομένον βέλτιστον φιλός. Πέμπτον. Σενωτῆς δὲ μεσωτῆς αὐταδείας καὶ ἀρεσκείας. Ὁ μὲν γὰρ μηδὲν πρὸς ἑτερὸν εἰς ζῶν καταπρονετικὸς αὐταδής, ὁ δὲ πάντα πρὸς ἄλλον καὶ παντὸν ἐλαττὸν ἀρεσκός, ὁ δὲ τὰ μὲν τὰ δὲ μή, καὶ πρὸς τοὺς ἀξίους οὕτως ἕκον σεμνός. Ἕκτον. Ὁ δὲ ἀληθὴς καὶ ἁπλοὺς, ὃν καλοῦσιν αὐτεκαστὸν, μεσὸς τοῦ χειρονὸς καὶ ἀλαζονός. Ὁ μὲν γὰρ ἐπὶ τὰ χειρὸ καθ᾽ αὐτοῦ σεβόμενος μὴ ἀγνοῶν χειρόν, ὁ δὲ ἐπὶ τὰ βέλτιο ἀλαζών, ὁδὸς ἔχει ἀληθὴς καὶ καθ᾽ ὁμηρὸν πεδνούμενος. Καὶ ὅλος ὁ μὲν φιλαληθής, ὁ δὲ φιλοψευδής. Ἑβδόμον. Ἔστι δὲ καὶ ἡ εὐτραπελία μεσωτῆς, καὶ ὁ εὐτραπελὸς μεσὸς τοῦ ἀγροικοῦ καὶ δυστραπελοῦ καὶ τοῦ βωμολόκου. Ὥσπερ γὰρ περιτροπὴν ὁ συγγὼς τοῦ παμπαγοῦ διαπεριεῖ, τοῖς ὃ μὲν μεθ᾽ ἐν ὀλίγα καὶ καλεπῶς προσιεσταῖ, ὁ δὲ πάντα εὐχερός, οὕτω καὶ ὁ ἀγροϊκὸς ἔχει πρὸς τὸν πορτικὸν καὶ βωμολόκον. Ὁ μὲν γὰρ οὐτ᾽ ἐν γελοίον ἀλλὰ καλεπῶς προσιεσταῖ, ὁ δὲ πάντα εὐχερὸς καὶ ἴδεος, δεῖ ὑδέτερον, ἀλλὰ τὰ μὲν τὰ δὲ μή, καὶ κατὰ τὸν λόγον, οὕτως δ᾽ εὐτραπελός. Ὄκτον. Ἡ δ᾽ ἀποδείξεις ἡ αὐτή. Ἥτε γὰρ εὐτραπελία ἡ τοιαυτή, καὶ μὴ χίν μεταπέροντες λέγομεν, ἐπιεικεστάτε ἑξὶς, καὶ ἡ μέσωτες ἐπαινέται τὰ δάκρυα ψεκτᾶ. Οὔτες δὲ δίτες τῆς εὐτραπελίας, ἡμῖν γὰρ ἦν τοι καιδεῖν ἐστι τοὶ γελοίοι καὶ τοὶ εἰς αὐτόν, ἐὰν εἴη τοι ὄντι ὧν ἦν καὶ τὸ ἔσχημά ἐστιν, ἡδὴν τοι δύνασθαι τοιαῦτα πορισδεσθαι, ἑτέραι μὲν εἰσιν ἀλλήλων, ἀμφότεραι μὲν τοι μέσωτε τις. Ἔνατον. Καὶ γὰρ τῶν δυνάμενων τοιαῦτα πορισδεσθαι ἐπ᾽ ὁσοίοις ἐστήσεται ὁ εὖ κρινών, καὶ εἰς αὐτὸν εἴη τὸ γελοιόν, μέσος ἔσται τοῦ πορτικοῦ καὶ τοῦ σουκροῦ. Ὁ δῶρος οὗτος βέλτιον ἢ τὸ μὴ λουπερὸν εἶναι τὸ λεκτὴν τοὶ ἐσκουπόμενοι ὄντι ὁποιοῦν. Μᾶλλον γὰρ δεῖ τοὶ ἐν μέσωτε τι ὄντι ἀρέσκειν. Οὗτος γὰρ κρινεῖ εὖ. Δέκατον. Πᾶσαι δ᾽ αὐταὶ αἱ μέσωτε τις ἐπαινέται μὲν, οὐκ εἴσῃ δαρηταὶ, οὔτ᾽ αἱ ἔναντιαι κακίαι, ἀνεὺ προαίρεσεως γάρ. Ταῦτα δὲ πάντ᾽ ἐστιν ἐν ταῖς τῶν καταιμάτων διαίρεσεσιν. Ἕκαστον γὰρ αὐτὸν πάθος τι ἐστιν. Διὰ δὲ τὸ φυσικὰ εἶναι εἰς τὰς φυσικὰς συμβάλλεται ἁρετάς. Ἔστι γὰρ ὥσπερ λεκτήσεται ἐν τοῖς ὑστερῶν, ἕκασθι πῶς ἁρετῇ καὶ φύσῃ καὶ ἁλῶς μεταπρονήσεως. Δωδέκατον. Ὁ μὲν οὖν πτῶνος εἰς ἀδικίαν συμβάλλεται, πρὸς γὰρ ἀλλῶν αἱ πράξεις αἱ ἀπ᾽ αὐτοῦ, καὶ ἡ νήμεσις εἰς δικαιώσυνην, ἡ αἰδὸς εἰς σωφρόσυνην, δι᾽ ὃ καὶ ὁριζόνται ἐν τῇ γενεῇ τούτοι τὴν σωφρόσυνην. Ὁ δ᾽ ἀληθὴς καὶ ψευδὴς, ὁ μὲν ἔμπρων, ὁ δ᾽ ἀφρών. Τρίτον καὶ δέκατον. Ἔστι δ᾽ ἐναντιότερον τοῖς ἀκροοῖς τὸ μέσον ἡ ἑκεῖνα ἀλληλοῖς. Δι᾽ ὅτι τὸ μὲν μεθ᾽ οὐδετέρου γίνεται αὐτόν, τὰ δὲ πολλάκις μεθ᾽ ἀλλήλων καὶ εἰσιν ἕνιοτε οἱ αὐτοὶ τρασουδειλοὶ, καὶ τὰ μὲν ἀσώτοὶ, τὰ δὲ ἀνελεύθεροὶ, καὶ ὅλος ἀνομαλοὶ κακῶς. Τέταρτον καὶ δέκατον. Ὅταν μὲν γὰρ καλῶς ἀνομαλοὶ ὅσῃν, οἱ μέσοιοι γυμνόνται. Ἐν τοῖ μέσοι γάρ ἐστι φῶς τὰ ἀκρά. Αἱ δὲ ἐναντιώσεις οὐ δόκουσιν ὑπαρχεῖν τοῖς ἀκροοῖς πρὸς τὸ μέσον ὁμοίως ἀμφότεραι, ἀλλ᾽ ὅτε μὲν κατ᾽ ὑπερβολήν, ὅτε δὲ κατ᾽ ἔλλειψιν. Πέμπτον καὶ δέκατον. Αἰτία δὲ τά τε πρώτα ρητέντα δύο, ὀλιγωτές τε, οἶον τὸν πρὸς τὰ ἡδέα ἀναισθητὸν καὶ ὅτι ἐπ᾽ ὃ ἁμαρτανόμεν μᾶλλον, τοῦ τὸ ἐναντιότερον εἶναι δοκεῖ. Ἕκτον καὶ δέκατον. Τὸ δὲ τρίτον, ὅτι τὸ ὁμοιότερον ἑτὸν ἐναντίον φαίνεται, οἶον πεποῦνται τὸ θράσος πρὸς τὸ θάλσος καὶ ἀσωτία πρὸς ἐλευθεριότητά. Περὶ μὲν οὖν τῶν ἀλλῶν ἁρετῶν τῶν ἐπαινετῶν εἴρεται ἐσχεδόν, περὶ δὲ δικαιώσυνης ἡδ᾽ λεκτεών. Bueno, termina ahí el capítulo 7 del libro 3 y termina el libro 3. Seguimos después.